บุย บุย บรรยากาศ ณ อำเภอปทุมราชวงศา จังหวัดอำนาจเจริญพี่น้องครับ มาเยี่ยมยามเขานะครับ น้องหล่าครับ เบิ้ลปทุมราช สวัสดีครับ เอา ไอ้ตัวนี้ก็มาป่ะครับ พอดีนายกมาเยี่ยม อ๋อ นายกมาเยี่ยม ครับ มาเปิดงานบ่ เคยร่วมงานกัน เคยไปออกรำนำกันครับ นายกเพิ่นก็ เพิ่นมักกำนัน มัก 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 มักการประสานงาน มัก ครับ ครับ ก็เลยเชิญเพิ่นมาเป็นพิธีครับ เป็นเพื่อประดับ อ๋อ เป็น ประดับอัปมงคล ประดับ ประดับ มงคลให้กับ อ.ท.หมู่บ้านผมครับ อ๋อ ขอให้อาสาธิตเป็นเอกลักษณ์ของหมู่บ้าน อ๋อ สิขอใส่ลิขสิทธิ์เพิ่นน่ะนะ มาไว้ อ๋อ คือสิคือขอทางไอ้จอนนี่ ครับ เอาเหล้าตากแห้งแล้วมาไว้หน้าบ้านครับ สตาร์ไปเล่นบ่ สตาร์ไปผมนะครับ มีหยังคุยกับไอ้เบิ้ลบ่ มีหยังคิดฮอดบ่ คิดฮอดผม มื้อหนึ่งอ้ายเฮ็ดบุญหาพ่ออ้าย บุญหาพ่ออ้าย อ๋อ คันอ้ายเป็นบุญหาพ่ออ้าย มันมีเวลา บ่มีเวลาไปอ้ายบ่ อ้ายบอกมื้อมาซะก่อน อ้ายบอกมื้อ แต่ผมฮู้มื้อผมสิล็อกมื้อให้ หลังปีใหม่พุ้นละ หลังปีใหม่พุ้นละ ครับ ครับ ปีใหม่ โอ้ย หลายเดือนอยู่ 5 เดือน เจ้าอยู่ฮอดนั่นบ่ล่ะ กินเหล้าซุมื้ออยู่ อยู่ฮอดอยู่บ่ เฮ็ดบุญหาพ่อ น้องสิไปบ่ รับปาก มื้อล่วงหน้า สิล็อกมื้อไว้ ไปแน่นอน ขอให้แจ้งไว้ล่วงหน้าเนาะ เป็นกิจจลักษณะเนาะ 30 นี่ก็ล็อกมื้อไว้แล้ว ก็มาเล่นนำ ก็ขอบคุณนะครับ ทั้งไอ้จอนนี่นะครับ แล้วก็ไอ้ซิงเกิลสาธิตนะครับ ครับ มิตรภาพดีๆนะครับ ก็เคยมีแวะกินข้าวต้ม เอ้ย แวะกินต้มไข่ ต้มไก่ ตำบักแตง ตำบักเข็ง ก็แซ่บ ต้อนรับดีนะครับ เอามามื้อนี้ก็หากินเองครับ เพราะผมบ่มีเวลาดูแล เข้าใจ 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 โอ้ ต้อนรับดีหลาย ขอบคุณหลายครับผม แต่ว่าเราก็แซ่บอยู่เนาะ แต่ว่าอยู่นี่ไก่บ่ตายตัวเนาะ อันนี้เนาะ ตาย ไก่ก็บ่ตาย ปลาก็บ่ตายครับ ตายแต่หงส์ครับ ครับ ผมชื่อพี่น้องครับ คนบ้านนอก อันนี้สิไปรถ ไปเดินทางไปไสต่อ ไปหาเต้ตระกูลต่อครับ อ้ายต้องไปถ่ายงานต่อมื้ออื่น ขอนแก่น ก็แค่นี้จัก 2 ทุ่มเนาะ ฮะ จักเที่ยงคืน โอ้ย มีหยังให้อ้ายเฮ็ดฮอดจะอยู่ปานนั้น ร้องเพลงนำกัน ร้องเพลงนำกัน 2 ทุ่ม 3 ทุ่ม ผมก็ได้คลิปสองคลิปอยู่ โอ้ คิดจังแบบ คิดในใจ กูถามมึงส่วนกูส่วนมึงได้บ่ แต่ว่าตัวจริงแบบ โอ้ย อ้ายเปล่านะ อ้ายไป อ้ายอยู่บ่ครับ ตกลง เดินทาง 2 ทุ่มบ่ ครับ ก็ 3 ทุ่ม 4 ทุ่ม โอ้ย อย่ามา 3 เถอะ 4 ทุ่มไป มันดึก ผมขึ้น 3 ทุ่ม เริ่มงานจักโมงนี่ เริ่มงานเริ่มแล้วครับ ตอนนี้ก็เริ่มแล้วเนี่ย เต้นบ้าน เต้นอันนี้ได้นี่ อ๋อ มีวง อ๋อ อันบาสโลบ บาสโลบได้นี่ เอ้า แม่นบ่ครับเนี่ยนี่ ยังเต้อยู่ โอ้ย กำลังเต้นบาสโลบ อันนี้บาสโลบ เต้นบาสโลบ ลุกขึ้นมา เต้นบาสโลบ บาสโลบ เต้นบาสโลบ ย่างเลยนะ ดูแต่ดิ แล้วก็ยกขาขึ้นนี่แหละ ว่ามันคือไก่อยู่ตีปีกสะบัดนี่ โอ้ย ยืนอยู่ อยู่ล่ะ ได้จักนาทีแล้วครับ ซองใหญ่ ขอจัก 15 นาทีครับ ตอนนี้จักนาทีแล้วครับ 3-4 นาที เอา ขอฝากติดตาม ฝากแฟนคลับ FC ติดตามช่องไอ้เสียงเพลวนะ ครับ กราบฝาก FC ทุกคนครับเด้อ ทั้ง FC เบิ้ลปทุมราช แล้วก็ FC ของจอห์นนี่ มือปราบ FC ของสาธิต ไอ้ตั้ม และ FC เสียงเพลว สกลนครนะครับ ฝากติดตามช่องนะครับ ชาแนลของเสียงเพลว เมืองสกลจวดเดอะซีรีส์ จวดเดอะซีรีส์นะครับ กดติดตาม กด Subscribe แล้วก็กระดิ่งแจ้งเตือนไว้นะครับ มีคลิปมาหาใหม่เบิ่งได้ทุกๆครั้งแน่นอนครับผม ครับ เฮ้ย พาเพิ่นเต้นนะ มาก่อน มาก่อน อ๋อ แสดงว่าสั้น อย่างเราหมดน่ะ เขาต้องสเต็ปเลยนะเดี๋ยว เอาแต่แม่แต่นี่เอาด้วย มาเฮ็ด One, two, three, four. เอาแม่ล่ะ บุย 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 แต่มันเดี๋ยวมันก็จะลงมาแห้งแล้ว เฮ็ดที่ก่อนนะ เด็กอายุมันได้กันล่ะ เฮ็ดมือก่อน มือสั่นซะก่อน สั่นมือก่อน มันสั่นอยู่แล้ว มันหิวเหล้านะ มันจะตายแล้ว เอาล่ะ สั่นบ่ เอาไปก่อน ไปก่อน เอาไปก่อน เดี๋ยวก่อน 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 โอ้ย มือสั่นล่ะ โอ้ย คือส้มแท้ ผู้สาว ผู้สาว ไหน ฮะ เพิ่นสิมาฟ้อนให้เฮาเบิ่งก่อน อ๋อ ช่วงพิธีก่อนสิเปิด อ๋อครับ คือสิมีพิธีของการแสดงของพี่น้องโพธิ์พระนะครับ พี่น้องทางโพธิ์ท็อป มีฟ้อนรำให้เบิ่งเลย ครับ แสดงหลายอย่างเบิ่ง ก่อนไปชมกับคอนเสิร์ตเบิ้ล ปทุมราช คือนี่เล่นแบบสไตล์รำวงครับ แบบเพลงหมอลำม่วนๆ แล้วก็หลายๆ เพลง ฟังดนตรีบ่ได้ครับ สั่นเลย ที่จริงมือสั่นนี่ แต่ว่าบังไว้ซื่อๆ มืออยู่ซื่อๆ เรายินดนตรี ไปเลย ผมไปเดินพุ้นนะ ไปเดินพุ้นนะ บรรยากาศนะครับ อันนี้เต้นให้เบิ่งดู เต้นให้เบิ่ง เต้นให้เบิ่งดู เต้นให้เบิ่งดู ไป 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 ไป